夫人，郭五姨到了。 裁縫， 遽遽見過夫人啊！見過夫人。 愛喊姨母。 見過姨母。𠊎个好妹仔。哎呀呀，真是溜啊！有聲音，有聲音啊！出水浦陽幾小平，玉界難行還可盼。從今後嘛，將闌家尊做家門庭啊。 夫人，𠊎兜約定个事情。 你放心。 夫人，夫人！細阿姊啊！哎呀，美嬌娘，遽遽隨𠊎轉屋下，𠊎有盡多話想愛摎你講啊！哎呀！ 走！唐突做事忒大膽，挑起人為難煩，為難煩。勸你快快離此地，小事分你，小事分你，會不那堪。 不知者不怪罪，還望聰明老，聰明哀，多多包涵。 麼儕係你聰明哀？佢到底係麼人啊？ 佢就係傅伯宗。 哎呀，𠊎毋管啦，該隻美人就係𠊎个餔娘。聰明老，3日後，𠊎一定就愛來迎親。 你毋，跈𠊎行。 哎喲！車仔等下就到，切記你𠊎定个暗號。 𠊎知，就佮佢講，公子有病，緊來緊上當。 乃蘭小姐生來貌似無嫌。 啊？麼个嫌啊？ 係你讀書毋讀書，就係當真个意思啦。若係傳聞假，𠊎就假講表兄病床為由，拖延婚期，到時再尋個理由將婚事推忒。𠊎該下係仰般教你个啊？又毋記得啦？ 𠊎想到咧，你毋係講用踮腳做暗號，你若踮腳，𠊎就出來發。 這頭一套呢？ 𠊎就講，公子病在床，病床你講無？ 第二套。 面妝已饅頭，你毋就對𠊎笑無？ 第三套。 手拿大棍棍，你門就打出。 啟稟高公子，蘭夫人到。 快快快請出姑母啊！ 遵命。 有請且慢。 且慢，老身未曾言贏，多有得罪。且慢，可說此言，係𠊎萬命人通報，請你多多包涵。 姐姐，請坐。 請坐，請坐。見過夫人，不用多禮。見到且妹，真是親上加親。你看啊，今晡日啊，𠊎特別帶妹仔來探望公子。 且妹，𠊎係盡無簡單，正請到你。 且妹，仰會恁呢講呢？妹仔，快快見過婆婆。孩兒見過。 珍珠皮小姐摎夫人見禮。快快請起，快快請起。哎呀，真是妙啊！好个呀，一花四娘，五方啊，狗啊，滿面啊，春啊，風啊，𠊎仔細看。端看那佢秋袍為氈，上面呀條啊，佢太呀萬啊千啊，風風啊，惹人愛憐十分愁，喜上眉梢在今朝，谶你獨見一花樣。 定係那我啊咿呀，花邊啊細。 奇怪，今日𠊎在蘭府聽到梅香說道，該蘭小姐个模樣，明明就係其貌不揚、脾氣又毋好个醜怪小姐啊！這其中必定有假。 啟稟夫人，公子病入膏肓。你，面腫如饅頭，認毋出係𠊎相公。手拿大棍棍，入門就打出。 你亂講麼个？出去，出去！ 且妹，該細郎癲忒咧。 毋係，係表兄得了一夢啊！ 哦，毋係癲忒。 毋係。 也無得病。 無得病。 且咩，你兜乜莫恁仔啦！就講今晡日細郎係正經得病，𠊎藍家也毋會像你李家恁樣，雙腳踏雙船，三心兩意。 哎喲，且咩，你講到哪位去咧？𠊎這門親事係父母之命，輕易不移。汶水，過來。 姑母。 好好个姻緣，分人拆散，事到如今，你還有麼个話好講？ 哎呀，姑母，這件事情還愛再三查明啊！ 人就在眼前，還愛查麼个？還毋向前賠禮？ 遵命。且咩在上，小侄摎你賠禮。 高公子，這兩年你辛苦咧。 好說，好說，這位小姐係？ 若嫂，吾妹仔彩鳳。 哦，嫂嫂，今日過府長期，會失閻爺，多有失罪啊！ 母親。成親了後，就係一家人咧，何必恁多禮呢？ 小弟𠊎這廂有禮。 珍珠，遽代𠊎還禮。曉得，摎小姐還禮。 佢正經係？ 若姑个心臼，若表嫂。 表嫂？ 哼！且咩，吾妹仔敢有戇啊？ 無啊。 還係厥个相貌配毋上你李家呢？ 仰會恁仔講？ 既然戇女不出不戇，今晡日喊𠊎過府長期，也係好意啊！轉去！ 哎，慢來，慢來！且咩，全怪𠊎家教不嚴，千萬毋好受氣。遽遽，請坐，請坐。汶水，你摎𠊎出去！ 姑母，這……遵命。 且咩，告辭。 愛去哪位？ 暗咧，𠊎愛轉咧。 且咩，你仰會恁仔講？既然你帶小姐過府長期，這下就晝咧，哪有隻人門就走个道理，應當食餐晝，啉杯酒，正走為慢。 啊？有酒？ 酒？ 係啊，啉一杯。 母親。且咩，𠊎哦，該酒咧。 哎喲，且咩，誰人不知，何人不曉，且咩你千杯不醉个美名啊！ 麼个千杯不醉，且咩啊，你阿腦咧啊！ 該就分𠊎請啉幾杯。 今晡日夜酒嘛，𠊎係一息仔乜做毋得食。妹仔，𫣆來去轉啊哈！ 且咩，你今晡日來到𠊎个寒舍，茶也無食，酒也無啉，匆匆忙忙就愛轉去，敢講藍李兩家這門親事有哪兜無合若个心意？ 且咩啊！ ，𠊎有𠊎个規矩。哦，麼个規矩？衝起，衝起，大半元氣，衝忒壞運，病體全醫。且姆，今晡日這酒，你若係無啉，就係無惜事囉。且姆，既然你就恁呢講咧，𠊎就……母親。無愛放心，阿姆个酒量好。酒宴擺開。且姆，請坐，同坐，同坐。且姆，這係麼个酒呢？且姆呀！喜里呀呀春啊，上寒啊天啊，黃梅呀叫啊雞，醉八仙啊。這係黃梅酒。係啊，就請食一杯。啊，無愛食。拿去。夫人，請酒。這又係麼个酒呢？夫人，兩杯。 兩月荷花開滿堂，百花仙子採花忙，莊主高風雲山林，古蟬叫酒透清香。 哦，這係寶鳳酒。